이거는 클래식 로고 하프 슬리브 셔츠인데 이게 약간 바스락거리는 재질의 면 100% 셔츠거든요? 그래서 봄, 여름에 입을 수 있는 이런 셔츠인데 이게 밑단이 이렇게 라운드로 돼 있거든요? 그래서 제가 입은 것처럼 그냥 빼서 입어도 너무 예쁘더라고요. 그리고 이게 너무 벙한 핏이 아니어가지고 좀 적당히 깔끔하게 입을 수 있는 그런 셔츠예요. 이거는 여름에 슬랙스나 쇼츠나 다 잘 어울릴 것 같아요. 뭔가 운동화랑 딱 귀엽게 매치해주면 너무 예쁠 것 같은? 다음 영상에서 만나요!